네, 안녕하세요. 파란모자 블루캡입니다. 네, 안녕하세요. 팡팡입니다. 네, 오늘 할 게임은 C-OPS. 라는 총게임. 네, 업데이트가 됐나? 여튼 오랜만에 만나서 한번 해봅니다. 지금 같은 팀이고요. 적은 하는데 일단 가자. 죽이자. 저기다. 오케이. 사뿐하게? 역시 오랜만에 해도 바로 그냥 일단 돈 4,000원 얻었고. 난 뭐 일반 권총 갖다 잡지. 암살해야지. 암살. 나는 권총과 칼만 있으면 된다. 나도 권총과 칼. 가자. 적은 한 명이다. 가자. 권총이 위로 무시하는데 권총이 웬만한 야. 기관총보다 세다. 권총 그냥 헤드 마시면 또 한 방이고. 잘 쓰네. 저기 있다. 딴딴 착. 아, 역시 이게 암살이지. 이게 암살의 묘미. 이따가 돈 모이면 또 스나 사야지. 스나도 어떻게 보면 암살 무기 중 하나이기 때문에 일단 가지. M14 저격총. 샀어? 아니 그거 써야 돼. 무슨 미션 같은 거 있지 않냐? 그러니까 1 미션. 나 더블 캐락이랑 권총으로 사서 다르겠네. 이 권총이 아닌데 근데. 원거리 이건. 한번 그었어. 이거 툭 치는데 툭 치면은 권총을 바꾼다. 오케이, 바꿔줬다. 저격총 바꾼다. 나 투천목이 다 사야지. M14. 야, 투천목이 연막 뿌린 다음에 그 뭐냐 석양이래. 뭐냐 그거 성광탄 탁 하고 뒤에서 풋 하면. 난 저격할 테니까. 오케이. 나 저격 좀. 저쪽이다. 내 저격총. 오케이. 저거 먹어. 저 전총. 먹었다. 호랑이 무늬. 내 저격. 내가 너한테 주지. 꿀줘. 총. 오케이. 난 권총만 있으면 돼. AK-47 AK. 간다. 호랑이 무늬. 왜 이렇게 안 들어오냐? 많아야 재밌네. 일단 저기 있다. 이겼다. 방어가 했다. 저격총. 저격총. 오케이. 일단 미리 권총도 좀 좋은 걸로 맞춰도. 이제 저격총 샀고 바로 나가. 저격하면 여기냐? 이거 아니야. 함정이야. 튀어. 연기 끊겼네. 안개 분신술 맞나? 하고 슈퍼트레이너. 죽였네. 예. 나갔다. 내가 저쪽으로 가자. 1대1이다. 잠깐만 이 총 먹고 싶었는데. 어차피 권총밖에 안 나와. 1대1이다. 1대1이군. 들어와. 암살해주지. 일단 여러분, 암살의 기초 단계 뒤를 노리는 겁니다. 너 들어왔다. 일단 이 판은 끝내고 가지. 난 봤다. 난 봤어. 여기냐? 저 음악은. 아니야. 위치가 들켜버렸어. 저 음악은. 튀어야 돼. 저 음악은. 여기냐? 어디야? 소리가 들려. 발소리가 들려. 저 음악은. 누군가를 봤어. 오케이. 난 칼로 벨라 그랬는데. 내가 먼저 때렸다. 좀 이따 안 오면
응. 우리가 가자. 그래. 그래서 암살의 기초 단계를 보여주는 거. 이판 마판하고 나가자. 저기 있구나. 어머 사격. 어머 사격. 어머 사격. 헤드. 두 방 맞췄어. 까비. 짜게. 이게 바로 무기입니다. 몇 나왔냐? 36. 까비. 오케이 나가자. 나가자고? 안 온다. 우리가 들어가자. 여기 무빙 샥샥. 복싱 막 피해야 되지. 어디 보자. 야 근데 게임 속 총은 뭔가 약한 거 같아. 이거는 막 이러는데 그니까. 탁탁탁 이러는. 어디 들어가 이거. 잠깐만 너 필터 맞지? 널널한데 여기 가자. Free for all. 어딨어? 거기 그거. 어디로 돌아갈까? 일단 될 수 있으면 같은 팀 들어갔는데. 야, 너프도 아직 있네. 응. 근데 너프가 활보다도 약해. 활보다 약하다고? 이게 나가는 게 꼬꾸라져. 왜? 대테러 간다. 대체로 갈 수 있어. 오케이, 같은 팀이야. 이제 암살의 기본 단위를 보여주지. 테러 가는 게 훨씬 더 재밌지 않을까? 어차피 바뀌어, 좀 있으면. 오케이, 이겼다. 이제 돈 벌었고, 바로 나가 칼 사고, 총 사고 그런 거. 잘못 샀다. 오케이, 특殊무기 다 샀다. 그냥 간다. 일반 관총. 일반 칼. 나 어차피 미션이 일반 총 쓰기 때문에. 오케이, 가자. 적은 3명. 술탄 투척. 오, 칼. 얻자마자 죽었어. 안개 분신술 맞나? 그 안 봐가지고 그냥 나를. 한 명 남았다. 한 명. 남아있는 거 플래시뱅. 거기냐? 여기 없다. 무빙. 살았다. 까비. 깜짝이야. 이씨. 안 되겠다. 너도 좀 총을 좀 써야겠다. 아직 무킬 못했어. 또 무슨 총 쏘지? 맥크리 간다. MP7 기관탄 좀 써야 돼. 그거 선보라 총인데. 하여튼 간다. 맥크리 풀세트로 간다. 술탄 투척. 이씨. 내가 죽여줬다. 오케이, 감사. 이거 바로 맥크리. 안개 분신술. 성공! 제게. 야, 성광 뿌렸는데. 이거 질 수도 있겠다. 한 놈이, 에임이 고자야. 맥크리 살아야 돼. 오케이, 한 놈. 나 삐가 4 아니야, 방어구가 88이야. 괜찮아. 야, 그거 맥크리보다 더 안 좋은 총이야. 진짜? 그 원거리에서는 쓰레기야. 안 맞아. 저기. 오! 씨. 한 놈 남았다. 1대1. 오케이. AK가 센 총이네. AK가 제일 좋아. 데미지가 무지하게 세기 때문에. 나 또 맥크리로. MPH 돌격총. 아니고, 손보라 좀 맞네. 이거 써야지. 미션이니까. 오케이. 이제 더 이상 권총이 아니다. 기관탄 총은 그 암살자다. 누가 성공 뿌렸어? 누가 뿌렸어? 너 때문에 눈이 파괴됐잖아. 죽는다. 안 되겠다. 야,
기방하자. 기지방어. 아 내가 풀탭은 안 쓰려고 그랬는데 풀탭 써야 될 것 같아. 야 A에서 기지방어. A에서 뭐야? 안 되겠어 이거. A에서 아, 숨어있다가 칼빵 해야지. 집으로 가자. 집? 응. 오케이. 내가 AK는 안 쓰려고 그랬는데. 야 근데 집 가면 얘네들을 폭탄 붙이면 이거 안 돼. 다시 가야 돼. 일단 여기에서 뻑인 다음에 나 여기서 움직이면서 저기 오는지 보겠어. 야 우리밖에 안 남았어. A다. 어디야? A. 그냥 가. 야 눈 감아. 야, 성공탄. 잘못 쐈다. 야 헤드샷 맞췄는데. 잘못 쐈어. 성공탄 잘못 쐈어. 나 칼 들고 간다. 어머해 어머. 안 보여. 아. 야 진짜. 허무하게 죽었네. 칼 들고 왜 앞으로 가? 그리고 성광탄을 왜 써? 아니 여기서. 성광탄이 그렇게 낮게 날아갈 줄 몰랐어. 진짜. 좀 실력이 안 나오네. 나도 옛날 실력이 안 나오네. 너무 오랜만에 하니까. 야 근데 내 프로필 어때? 내 그 유튜브 프로필. 나쁘지 않네. 야 잠깐만. 한 놈 오바야. 죽였어. 너 애니 봐? 아니. 그 애니에서 아주 유명한 거 알지? 내 오른쪽엔 흑염룡이 잠들었지 알지? 야 근데 이 총 뭐야? 그거 그 쓰레기총. 니 먹으려다 만 거. 맥크리 할 때. 이거 좋을 것 같은데. 그 스킨만 멋져서 그래. 되게 멋져 보여. 그 스킨 뽑으면 되지. 이거 가장 싼 총이야. 권총보다 안 좋아. 난 이제 반대로 간다. 오케이. 내가 슈단 잘못 써. 성광탄 누워버렸어. 또 누워버려. 또 누워버려. 뒤지겠네. 안개분 신술. 아니 연막탄. 이런 모를 거야. 분명히 모를 거야. 아니 안해. 어떻게 알아? 어떻게 하냐고. 뭘? 아니 연기 속에 들어가 있는데 어떻게 알아? 오케이. 죽였어. 안 와. 나 혼자 아니지? 너 혼자야? 나도 총 써야 되나? 컨셉 잡고 싶어. 야이씨 두 명 어떻게 잡아? 에이 그거 뭐 다다다다다다. A야? 아마? 안 와. 죽으면 어떡해. 에이 뭐 5대5인데 다시 뭐 이기면 되지. 뭐야 A 아닌데? B전 B인데. 저기다. 오케이 한놈. 쯔쯔쯔쯔쯔쯔쯔쯔. 오케이. 오케이. 나도 이제 총 쓴다. 그냥 총 써. 오케이. 나 풀무장으로 가야 돼. 쓴다. 스나면 일단은 한 놈을 죽였어. 쓰나? 내가 스나 그 벽 통과하는 거 있잖아. 응. 그걸로 내가 한 놈을 죽여. 야 기관총 간다. 여기서 한 놈. 봤어? 못 봤어. 아이 인정하기 싫은가 보지? 기관총 갖다 내가 뚫어버려. 옆에 죽을 뻔했어. 칼로다가 없어 연기 속에 사라졌어. 야 이거 연사 엄청 빠르다. 스나로 지금 근접은 아. 엄청 어려워.
오케이. 돈 벌었다 또. 공수부대. 여기 진짜 기방하기 엄청 좋아. 좁아가지고. 야 근데 이 총 좋더라. 이거 연사 나오는 거. 그거 되게 좋아. 그래서 나 맨날 그것만 썼어. 그러니까 거의 뭐 기관탄 총 저리 가라요. 가라 성광. 아 터졌잖아. 뭐야 저기 뭐 오케이. 어씨. 짜자자자자자. 오케이 2대 맞춰서. 뭐야. 2대 맞춰. 가라. 뭐 저기군. 됐구나. 야 오케이 컷. A쪽. 아야. 우와 저기다 저기다. 오케이. 역시 실력 돌아온다. 뭐야. 오케이. 아 깜짝아. 야 새로운 총 얻은 무지개색. 어디? 그거 나 있는데. 나 스킨. 나 뽑았지. 레어템. 나도 이제 AK 쓴다. 들어와. 파이어 인더 너가 던졌지? 빨리 말해. 예수으로 사라져라. 너가 던졌지? 오케이 컷. 한 명 더. 오케이 컷. 어디야? 오케이. 나 네 뒤에 있다. 왜 내 뒤에 있냐? 무서워. A쪽에. A쪽. 오, 이거 잘 쏘네. 어려워서 안 쏘는데, 나. 없다. 없어? 나에게 폭탄이 있다. 써. 삐. 잠깐. 저기 있다. 저쪽에 죽었어, 사람이. 그러면 저쪽에 있다는 거야. 나와. 역시 저쪽에 있었어. 짜자자자. 오케이. 역시 총을 먹으러 가볼까? 실력이 남아나지 않고. 못 먹었다. 오케이 스나 쓴다. 일단은 한 놈 죽였다. 가라 성광. 하지마. 기했다. 뭐야 저기 안 맞아. 와. 파이어 인더 헐. 저기 안 맞았어? 와, 노. 저기 없다 이제. 그때 그 두 마리. 오케이. 저기 있다. 시스트 좋았어. 이제 한 놈 들어왔어. 안개 속에. 스나네. 이게 움직임이 둔하네. 저기 있다. 이씨. 뭐야 나 혼자야? 조졌다. 조졌다. 여기냐? 나와. 오케이 컷. 두 놈. 어디냐? 건축으로 바꾸는 게 좋을 것 같은데. 아니야. 뭐야 왜 이렇게 잘해? 어디야? 어디로 나와? 숨어. 뒤로 온다. 어떻게 왜 안 맞아? 이제 마지막 기회다. 맞지. 오케이. 미안해. 한 명. 돈 다 나갔다. 샷건. 나 샷건 한번 써야겠다. 나 레드 샷. 레드 샷건. 정말 오랜만이야. 나는 블루 샷건. 한 방짜리 가까이에서. 안 보여. 바람과 함께 안 보여.
아, 또